มาละเด้อ ช่องอีสานโชว์ทีวี จั่งใดเจ้าก็หาทางให้ผมไปเรียนต่อให้ได้เด้อแม่เด้อ เจ้าอย่าเสียอีพ่อลาวเด้อแม่ เนาะแม่เนาะ เออ ลูกเอ้ย แม่สิเชื่อเจ้าคักๆ เชื่อจริงๆ จังๆ แม่บ่เชื่อลูกเต้า เพิ่นว่าผู้เฒ่าบ่เชื่อลูกต่อเต้า เชื่อลูกต่อเต้า ผีเป้าจกกินตับกินไต แม่ย้านผีเป้ากินไตแม่ แม่สิเชื่อลูก คือบ่ปากนำแม่จักหน่อยล่ะลูกเอ้ย ครับ คันแม่เชื่อแล้ว ลูกก็สิตั้งจิตตั้งใจเรียน คันแม่ให้เรียน ลูกก็สิตั้งจิตตั้งใจดอกครับแม่ บ่ว่าแต่ให้เรียนแล้ว คันถ้าอ้ายขัดนี่แม่นี่ มันว่าขัดตาแหลวนี่ แม่ต้องเอาเป็นไล่ สารไล่หนึ่งไล่สองไล่คุบคักๆ ล่ะ พ่อเจ้าน่ะคุบขนเลินพุ้นละมื้อเนี่ย อันแม่สิตกลงปลงใจคักๆ ล่ะคำเอ้ย อีแม่เอ้ย สู่ผู้สู่ท่านสู่คนผู้ฟังอยู่นี่อยู่ทางบ้านก็ได้ สมาอุกมาอังทังเท่แท้ ปานบั้งไฟสิเข้าหลอดบั้งไฟของพ่อใหญ่สาแท้อีแม่ โอ้ย เงินอยู่ไสปากเว้าได้ ไอบ่ดังอีแม่ โอ้ย ลูกเอ้ย สิเว้าลูกฟังมื้อนี้แม่ย้านลูกหยันผู้ข้าซั่นเด้ มื้อของผู้ข้านี่ขายส้มผักแป้นผักเสี้ยน ผู้ข้าก็เก็บกำ เก็บฮ้อนเก็บกำมาอีแม่ก็ได้นี่ได้ประมาณ 80 กว่าบาทละอีแม่ ก็พอสั่งแล้วล่ะเนาะ 80 บาทเพิ่นว่าสั่งหนึ่ง พะนะว่า แต่ว่าส่งลูกเรียนบ่หมด 80 บาทอีแม่เอ้ย จำกัดบ่ได้อีแม่ หมดบ่จำกัด ซั่นเด้ ค่าเสื้อค่าผ้าหน้าแพรซุมื้อ หนังสือหนังหาก็ โอ้ย ขึ้นซุมื้อ ครูเอามาขายเด็กน้อยเล่มบ่จักเท่าใดอีแม่เจ้าว่านั่นน่ะ ป. 3 ป. 4 อัน ป.ขี้ไก่ อันก่อนเข้าโรงเรียนก็ส่ำหนึ่งอีแม่ อันนี้สิเรียนต่อ ปวช สิหมดหลายปานใด เนาะ โอ้ย อุกแท้เนาะ อุกปานเบิ่งขนมเส้นสิบ่เป็น ถ้าอีแม่ย้านบีบบ่เป็นเส้นเด้อ เอาบุญงวดนี้แม่ยายปึงเอ้ย มานี่ อย่าฟ้าวง่อยเหงาง่วง ชนทั้งปวงให้นิ่งก่อน ดอกแม่เอ้ย ไปฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขา โบราณเฒ่าเพิ่นว่ามา ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอยนะ ไผฟังธรรมนั่งอิงเสา สิได้เกิดเป็นขี้เกียมกับแก่ดอกแม่เอ้ย โอ้ย ให้เจ้าอดอดไว้ อดไปจั่งเข้าท่า โอ้ สามารถเข้าไว้สำพางได้ ว่าแต่งน้องเอ้ย เอ้ย เอ้ย น้อง บัดนี้ อยู่ไสน้อ เมืองแมวนะ เขาว่าอยู่ติดเมืองแก้ว จักสิแท้หรือว่าบ่ โอ้ย ยินแต่คนเว้าต่อ เพียงแต่ว่าแมวแมว ย้านแก้วเขายึดครอง โอ้ย อุกแล้วล่ะพี่น้อง บัดเฒ่าอุ่น นำทันแล่นบ่หันดอกทั้งขา ขอบแล่นมาออกจนลามนะ ยินกะทาขันธานะ ตนมารดานั้นอุกอัง โอ้ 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 โอ้ย คือจั่งมันนั้นท่าให้เฮากล้าส่งลูกชายนะ โอ้ย จั่งแม่นคือคำเขาเฒ่าพ่อปะแดงอายนะ ว่าหายากเงินทองอังสมองแล้วมารดา ย้านว่าทุนบ่ทันใส่ สิยืมใส่แล้วที่นี่ ดอกบ่มี ก็ไคแน่ เงินบ่มี พ่อแปว่าเอาอยากซื้อสร้าง ทุนสิซื้อ ย้านจื่อพ่อตั้งแต่ฮอยนะ โอ้ย นึกว่าแม่นก้อนน้ำอ้อย กลายเป็นหน่วยหมากโกดิบ ดอกแม่เอ้ย โพดต่างกันไกลลิบปัดวาจา กับเอาแท้นะ แย่แท้น้อ เขากาบัง อยู่หน้าดอนโคกหินแห่ โอ้ย บัดทางปากว่าบ่แค บัดเอาจริงโลดซ้ำมา โลดหนีหน้าเร็วตาม หากิน เออ โอ้ย โอ้ย จั่งแม่นกูนี่เกิดบ้านะ จั่งแม่นกูนี่เกิดบ้า ตกลงว่าแต่ยามใดดอกเด้นอ บ่ไต่ตองดูคักอังละทมเอาให้นะ ทมน้ำลายลงพื้น สิคืนคืนไปบอกสั่ง โอ้ย ถ้าเฮาปลูกฝังแล้ว สิหดน้ำจนงอกงาม แฮ่งคิดไปแฮ่งเคิมข้ามฮ้อนวามสองหู กูเอ้ยกู จั่งใดน้อ สิเที่ยวยืมที่ไหนนี่นะ อันไว้ปากเสียศีล ไว้ตีนเอ้ย ตกกกไม้คือโบราณเปิ้นบอกสั่งว่าสิฮ้องให้เสียงดัง ไก่ยิ่งกว่าฟ้าฮ้องกลายเป็นเสือ เขียนจานเอ้ย หนอ เหลือใจเด้อ อยู่ดีๆ เกิดเป็นบ้า เอามีดเชือดคอตน ดอกแม่เอ้ย ผลออกมาก็คือตาย ส่วนหัวบ่มีตังนะ ผลเยวังสุดท้าย เลยกลับกลายเป็นหมูเป่า โอ้ย บ่มีความสิเว้า แสนเศร้าเหงามันนุ่มนะ โอ้ย หญ้า โอ้ย หญ้าบ่มีว่าสิเลี้ยงควายมากโตดให้มันเพียงนะ หวีบ่ทันมามือว่า อยากเสยผมเก่านะ อายุ 20 บัดนาจ้างเฒ่าให้ฝูงชนเอิ้นแม่โป้ โอ้ย ป้อบ่มีว่าอยากฝันให้เป็นเส้นข้าวไทย เงินแต่ว่าสิใช้ก็ยากใหญ่จนตาเบียนดอกแม่เอ้ย ยังสิดันส่งลูกเรียน ยังสิดันส่งลูกเรียน บ่แม่นคุยก็เป็นหมู่นะ ปาดที่โถเงินเอ้ย ยามบ่มีปันมาจ้อย ถืกไปเหมิดอ้อยต้อย คำเว้าเฒ่าปะแดง โอ้ย ไผเด้น้อสิให้ตนเฮาสนยามเต็มที่แดดจี ดอกแม่เอ้ย ยืมนำพวกน้องพี่ ย้านเขาโกงดอกเบี้ยหาให้ไล่บ่ทันนะ ต้องหลายบาทหลายบาน แห่งถืกปัน ปันซอยยาดอกแม่เอ้ย ว่าจะเสียสาดแม่นผู้ใดสิจงเชื่อนะ โพดว่าเหลือใจยิ่งนะ โพดว่าเหลือใจจริง เหลือใจยิ่ง โพดนี่ โอ้ย ปว ดแน่เด้อ เลขท้ายพระคุณเจ้าเทพดา โอ้ย ผู้ข้าพวมสิบ้าส่งลูกเรียนพาณิชย์ คิดบ่เห็นวิธีทาง สิได้เงินใส่เป็นก้อน อดได้ฝันแน่ทอน ตัวเจ๋งเจ๋งเอ้ย สิตุ้มใส่ พอได้แก้เรื่องนี้ อดสาเลผู้ข้าบาง ยามสวยหาย จังเหนียว โอ้ย เฮ้ย น้อ เฮ้ย สาธุเด้อ เทพยุทธเทพยาเอ้ย โอ้ เทพบุตรเทพดา เทพบุตรอยู่ชั้นห้า เทพดาอยู่ชั้นสี่ ธรณีนาฏน้อย นางนางแก้วเมขลา อิสูรยักษ์คนทัน โอ้ย ผีปู่ย่าตายายเอ้ย ซอยลูกซอยเต้าแน่ทอน แน่ทอน ลูกผู้ข้า ลูกชายผู้ข้านี่คือคำทองแดง สิไปเรียนต่อ ปวช เงินคำกำแก้วบ่มีจักบาท ซอยพวกผู้ข้าแน่เด้อ วันที่ 1 ให้ถืกเลขดีๆ งามๆ ให้ถืกเลขซุ่มเลขจุ่มของพ่อใหญ่โอน ของพ่อใหญ่ทักษิณคักๆ แน่เด้อ สาธุ แม่นหยังแม่เฒ่า เจ้าคือว่าเทวยุคเทวยา เจ้าไหว้อีหยังนั่นน่ะ เฒ่าเอ้ย อย่าเว้าเอาไม้ใกล้มันหอนตัวเฒ่าอันนี้ อันเฒ่า แม่นหยัง ก็สิข่อยสิว่าเทวยุทธเทวยา เทวบุตรเทวดานี่เฒ่า ข่อยอุกคักอุกแน่ ลูกเต้าสิไปเรียนหนังสือหนังหา ข่อยตกลงปลงใจกับลูกซะนี่เฒ่าอันนี้ อันเจ้าอุกคักนี่เจ้าไปไหว้อีหยัง ไปไหว้เทวยุคเทวยาพุ้นติ เอ้า เขาก็ไหว้เทวบุตรเทวดาเพิ่นศักดิ์สิทธิ์ เพิ่นอยู่ไส เทวดาอยู่เทิงต้นไม้พุ้นติ ก็จักแล้ว ก็สิบ่มีตนมีอัน บ่มีตอนมีตัวเพิ่น เจ้าว่า โอ้ย แสดงว่าเจ้าไปหาเพิ่งแนวบ่มีตอนมีตัวพุ้นติ คันจั่งซั้นเจ้าบ่ต้องมาเพิ่งข่อยเด้อ ข่อยเป็นมีคนมีตนมีตัว ไปหาเพิ่งแนวบ่มีตนมีตัวพุ้นน่ะ โอ้ย เฒ่าอันนี้เอ้ย เจ้าจะมาย่ำยีเมียบเต็งข่อยแลทอ ย่ำคนอันทุกข์อกทุกข์ใจก็หาทางซอยในกันนี่เป็นหยัง เจ้าสิมาแต่แม่ย่ำตะยี่ข่อยอย่างเดียวติเฒ่าอันนี้ เฒ่า แม่นหยัง ข่อยนี่เนาะ เอาเฒ่า คันข่อยสิกลับความมันสิเป็นเสียสัตว์บ่เฒ่าอันนี้ กลับความ กลับความว่าสิลูกเอ้ย สิบ่ให้ไปเรียนหนังสือเนี่ย ก็สิหยิบยืมเงินพี่น้องป้องปาย ไฮ่นาสาโทก็สิบ่ยัง ข่อยจะกลับคำมันสิเป็นจั่งใดบ่ล่ะ เออ คันจั่งซั้นก็ฟังข่อยก่อนเด้อเฒ่าเด้อ อย่าฟ้าว อย่าฟ้าวหนีจากข่อย อย่าฟ้าวไปสานกะต่าอีก เจ้าเฒ่าเอ้ย ข่อยว่านี่เฒ่าอันนี้ เงินเจ้าขายกะต่าเฮ็ดแม่คานให้แม่คานให้แม่ฮ้างนางหม้าย อันแถวบ้านม่วง อันแถวบ้านป่าจิกป่าฮัง แถวบ้านโคกสร้างหัวนาไท บ้านดูหมู่เนี่ย บ้านบัวมาศหมู่เนี่ย เจ้านี่เนาะ ขายได้จักบาทแล้ว อันด้ามขวนแม่คานเจ้ากะต่าเจ้านั่นน่ะ กะต่า เออ กะต่าเจ้าว่ามันสิหามไปจักบาท มันสิฮอดพันปานนั้นติ โอ้ย บ่ฮอดแล้วเฒ่าเอ้ย ส่งลูกเรียนตั้งแต่ค่าหนังสือหนังหา ค่าชุด ค่าหยังต่างๆ กัน มันปาเข้าทีละเป็น 5,000 6,000 เป็นหมื่นแล้วเฒ่าเอ้ย งวดแรกนี่ซั้นเด้ ซั้นดอก ซั้นตั๋ว เจ้าสิขายแต่กะต่าติ อย่างอื่นเจ้าบ่ขายติ ข่อยสิขายซุแนว ส้มผักเสี้ยนข่อยก็สิคั้นขาย อันเห็ดข่อยก็สิพาแม่แทงไปเก็บตั้งแต่เช้าพุ้นละ แต่ว่าขายอันอื่นก็ขายโลด แต่ว่าอันมีอันหนึ่งข่อยบ่ให้ขาย ขายอีหยัง ควายบักตู้ ฮะ ควายบักตู้ เออ หม่องนี่ล่ะ ข่อยอยากเจ้ายินเจ้าเว้าฟังโดนแล้ว คันหาบ่ได้หยิบยืมหนี้ยืมสินบ่ได้ ข่อยสิเอาควายบักตู้เจ้านี่ขายให้ลูกไปเรียนหนังสือ เออ จั่งได้ขายดอก จ้างข่อยก็สิขายให้เจ้าอยู่ดอก เอา ขายบ่ขายจั่งใด เจ้าเว้ามาเบิ่งดู เจ้ามีความเห็นจั่งใด ควายตู้ขี้ตาเจ้านี่ เลี้ยงไป โอ้ย เฒ่าเอ้ย ข่อยซังมันเข้าสวนซะเด้ แม่นเข้าสวน เออ มันเข้าสวน เห็นบ่กินบักทันพ่อใหญ่เสาเนี่ย เพิ่นเว้าฮ้องโคกๆ อยู่หั่นน่ะ มันเข้าสวนมาติ เออ มันเข้าไปหยังสวนน่ะ มันก็เข้าไปกินหากินเหี่ย กินยุง กินหญ้า กินคาซะตั๋วเนาะ เอ้า ควายก็สิกินหญ้าตั๋วเนาะ มันก็แม่นอยู่ มันกินหญ้า เอ้ย ข่อยสิเปลี่ยนให้แนวง่ายกว่านั้นเฒ่าอันนี้ เป็นหยังคะนี่ ข่อยสิเปลี่ยนควายเป็นเงิน เปลี่ยนเป็นเงิน เออ มันจั่งสิบ่ให้กินหญ้ากินยุงใส่กระเป๋า กะตาหมากปั๊บแป๊บโลด มันเปลี่ยนได้อยู่ติ เอ้ย เปลี่ยนบ่ยาก เจ้าเห็นบ่ได้ยินบ่เฒ่าอันนี้ บางคนนี่บ่ว่าแต่เปลี่ยนควายให้เป็นเงินอิหยังต่างๆ ฮอดไล่ควายเข้าบั้งไม้ไผ่ได้ เจ้าฮู้จักบ่ โอ้ย ข่อยบ่ฮู้จักนำดอกบั้งหั่นน่ะ ไล่เข้าจั่งใดล่ะ เอ้า บ่ไล่เข้าไม้ไผ่จั่งใด บั้งไม้ไผ่มันสิมีในมะขามผ่าสี่เปียงเฒ่าอันนี้ เออ ขาวแล้วก็ดำซั่นเด้ บางคนข่อยยินแต่พู้นเฒ่าบึ้งอันฝั่งลาวเฒ่าอันนี้ ในมะขามแม่เสียมนี่เนาะ อันควายแม่เสียมเต็มคอกอยู่ เฒ่าบึ้งไปเล่นไฮโล เงินบ่มีก็จ่ายโท เฮ้ย ไปยืมเงินโทนี่ เขาก็มาเงินบ่มีใช้ก็เอาควายไปแทนเงินจ่ายโทเฒ่าเอ้ย เงินควายคอกหนึ่งไล่เข้าบั้งไม้ไผ่หมด แล้วเจ้าสิเอาควายนี่ไปเข้าบั้งติบัดเนี่ย บ่ ข้อยสิเปลี่ยนเป็นเงินหยังวะ เปลี่ยนเป็นเงินไปเข้าบั้ง บ่ ข้อยสิเปลี่ยนเป็นเงินส่งลูกเรียน ติ เออ เอา เจ้าสิได้อีหยังเฮ็ดนาบัดนี้ฮะนี่ ข้อยสิเอาเจ้าเนี่ยล่ะเฮ็ดนาแทนควายอะ เออ ข้อยสิเฮ็ดแทนควายอยู่นั่นล่ะ เจ้าคือโตดอยู่เฒ่าอันนี้ คือสิแฮงซั่น คือสิได้ คือสิไถมื้อใดมื้อสองอันสามฮ่องแท้เนาะ อะเฒ่า แม่นหยัง เจ้ามีแนวอุกอังทังเทหยังก็เว้าไปเฒ่าเอ้ย ข้อยเว้ามาข้อยก็สมปาก ข้อยสิอันตำกล้วยกินกับอันใส่กับอันมะเขือคืนจักหน่อยก่อน มะเปียกปลาแค่นี่ล่ะเฒ่าอันนี้ โอ้ย ข้อยก็มีแนวอุกอังสิเว้าให้เจ้าฟังอยู่นั่นล่ะ เอาเว้ามา ข้อยสิกินแก้มมันกินเมี่ยงจักหน่อยกับแม่ใหญ่สุดบ้านโคกสีเฒ่านี่ล่ะ ยามเมื่อข่อยเว้าแล้ว ย้านแต่เจ้าแค้นคังอือลือ เพราะมันปลาหนองผือโลด บ่มีตัวบ่อนพุ้นละ เว้ามาข้อยสิแค้นปานนั้นติเฒ่าเอ้ย ปลาหนองผือบ่มีตัวบ่อน มันเป็นจั่งใดเฒ่าอันนี้ เออ เป็นจั่งใดก็จั่งตาฟังเบิ่งเอา นี่แม่ใหญ่ข่อยสิบ่อน ปลาหนองผือ หนองผือมันฮากปอดผักปอดหลาย มันสิบ่อนบ่ได้ปานนั้น คือสิเป็นปานนั้น เออ เป็นปานนั้นล่ะ แล้วข่อยสิบ่เป็นโรคตับได้ติเฒ่าอันนี้ เออ เป็นคักๆล่ะบัดนี้เจ้าอะ เออ สมาเป็นตาย้านติ เจ้าสิบ่ได้เงิน ธ.ก.ส. เขาจะติฮะเนี่ย ให้บ่ให้ก็ตาฟังเบิ่ง เฮ้ย สาธุแม่ จะเป็นคือเว้าคือว่านี่ ย้านผู้ข้านี่ เฒ่าอ้ายสิเอาเงินข่อยไปเอา ธ.ก.ส. สาวน้อย อีแม่ 350,000 ข่อยเฮ็ดไว้ได้แม่สุดเด้อเนี่ย เออ เออ บัดนี้ ในตอนนี้หันมาฟังผัวเว้ากับเมียตนอีกจักเทื่อ คิมแม่นเกียเสียแม่นเล่นสิ้นเลื่อยแม่นเจ้านาย เมื่อนั้นเฒ่าปลาแดงอ้ายฟังเมียเอ่ยปาตี้อยู่ดีๆ ปัญหาเอามาใส่หัวเจ้าของน้องนะ แม่นแล้วพอมาเต่านี้เป็นแจวเฮียนปันผ้าไก่ ย้ำกิดเสียแล้วปันให้ ย้ำกิดได้แล้วปันหัว สูนขึ้นมาพออยากกลัว เอามีดปาดคอหอยไก่ที่ตายอย่างกุยโวว่าเตตูเจ้าของแนม โอ้ย เสือแนมเหย้ำปัวเว้า อย่าเดินตายว่าตูดิน เพิ่นยังว่าคันโตเดสังเตระโตนั้นหลังสังตาย คันบ่เสือเต่าอ้าย เสือเต่าปี้เบิ่งจากที่ต้องบ่ดีแม่นยอดถ้วยกะบ่มีไปรับฮอดบ่เดียวแลจอง ข้าเจ้าของด้วยความเว้าในโลกาบ่อึดอยากปลาหมอตายเพราะปาก โอ้ย ปลาหมอตายเพราะปาก เพราะว่าเสืออึ่งเผาความเว้าข้าเจ้าของ ฝนสิตกฟ้าเป็ดฮ้อง บ่เห็นว่ามันตกแฮงอีกบ่นาน กะลมแดงพันหายไปจ่อย จริงบ่เด้อคำข่อยห้าม อย่าฝืนดานดอกไปส่งเงินอยู่ตรงกาดใส่ อย่าไปเว้าว่าอวดรวยนะ ขายสะเนาะควายบักตู้ ขายมันหยังคันเจ้าคิงหาเอาเองโลดต่อหน้า ควายบักตู้ถ้าเฮ็ดนา โอ้ย แม่นว่าควายบักตู้บ้า ยังมีกากว่าคนคุย โพดข่อยคุยเจ้าแฮงซ้ำว่าดมกายแฮง เออ เสื้อผมเพียงตัวเจ้า ตัดเอาไปขายโลด หาเขาตัวโตสี บางทีได้ดอกหมื่นเกิดดอกนา เท่าเพียง เออ โอ้ โอ้ย โอ้ย เอ้ย น้องนะ เป็นจั่งใด สมน้ำหน้าเจ้าบ่บัดเนี้ย โอ้ย อย่ามาสมน้ำหน้าน้องแพงเท่าอ้ายเบิ่ง อันเท่าอ้ายเอ้ย พี่อ้ายก็ได้ เฒ่าเอ้ย แม่นหยังอีก ข้อยนี่โยบ่ขึ้น พอปานนั่งติดตะปูแล้วจ้ะ เฒ่าเอ้ย โยบ่ขึ้น อันเฒ่า แม่นหยัง แม่ใหญ่บ้านม่วงว่าไปยืมนำเฒ่าทักษิณพะนะว่า ยืมนำเฒ่าทักษิณ โอ้ย โอ้ย อีแม่ข้อยไปลงทะเบียนคนจนนำเพิ่นอยู่ตั๊วล่ะ เออ เพิ่นสิว่า โอ้ย พ่อใหญ่ อันเฒ่าตาอ้าย พ่ออ้าย แม่แพง อันแขนขันแข็งเนาะ เฒ่าเนาะ นามสกุลเฮาเนาะ เออ อันว่า โอ้ย ได้ไปยืมเงินยืมสิน ยืมจั่นจั่งซี้ มีหนี้มีสินนอกระบบ ผู้ข้าไปเฮ็ดหมดแล้ว แม่ใหญ่เอ้ย เพิ่นสิสงตนอยู่ตั๊วเนาะ อันเฒ่า เจ้ายืมหลายปานใดอะ บ่ทันยืมเฒ่านี่ ติ ทะเบียนคนจนนำเพิ่นซะเด้ ยามใดเพิ่นสิให้หะเนี่ย เออ ก็จักแล้ว คันเพิ่นเอิ้นแล้วก็สิไปยามนั้นล่ะเฒ่าอันนี้ เออ จั่งถ้าเอา ข้อยสิบ่ไปตั้งแต่สิฟังเทศน์กับฉีดยาวัคซีนซั่นล่ะ เพิ่นเอิ้นไปเอานั่นน่ะ เฒ่าเอ้ย แม่นหยัง เจ้าสิบ่ตกลงเลยปลงใจคักๆ ติเฒ่าอันนี้ โอ้ย ข้อยบ่อยากตกลงดอก เฒ่าเอ้ย คันบ่ตกลงปลงใจ เจ้าเห็นบ่หม้อนั่นน่ะ ไปถามลูกเบิ่งก่อน ไปถามลูกมันคักๆ ก่อน มันสิตั้งใจเรียนอีหลีบ่ เออ เห็นบ่เฒ่าเอ้ย หม้อก็ตั้งไฟโดน มันน้ำบกหมดก่อนหม้อใหม่นี่เฒ่าอันนี้ ฟังข้อย ข้อยสิเว้ากับลูกเด้อ เอ้า ลูกมาพอดีตั๊วเฒ่าเอ้ย อันทองแดงเอ้ย เป็นจั่งใดลูกเอ้ย เป็นจั่งใด คือทรงสิเมื่อยสิโศก ยิ้มให้แม่ อันย้วยๆ จักบาทแหน่คำเอ้ย อ้าว แม่เอ้ย อีพ่อก็คือกัน แม่นพวกเจ้าเถียงกันเฮ็ดอีหยังอยู่นี่ ยามใดก็เถียงเอากัน มันกับหมากับแมวเอาโลด ย้านลูกย้านเต้าอยากอายผู้อายคนนี่แหม ฟังเบิ่ง ฟังเบิ่งแม่ใหญ่ ฟังเบิ่งบักปอวอซ้อขึ้นสมองหะเนี่ย เว้าหยังก็พอปานเสียมขุดปูเอาโลด ขุดหยัง ขุดหยังก็ได้ดอก เสียมมันใหญ่แล้ว ขุดหยังก็ได้ บ่ต้องมาถาม มันพาเทศโจทย์หลาย มาเถียงกันยากคักแท้ เรื่องสิส่งข้อยไปเรียนต่อ ปวช นั่น พวกเจ้าว่าจั่งใด ให้ถามแม่ถอน ว่าจั่งใดถ้าผมถืก โอ้ย ข้อยบ่มีปากความเว้าเฒ่าเอ้ย ผมข้อยขายบ่ได้ สิราคาแพงก็ โอ้ย หลกหมดหัวก็สิบ่ได้พอแสนดอกเฒ่าเอ้ย โอ้ย ข้อยมาอุกแท้น้อ หม่อนเอ้ย สมานานสุกแท้น้อ สุกสิยายใส่ด้งใส่จอ ได้เป็นฝัก สิพอได้ตำผ้าสะโหลงขายอยู่ดอก อุก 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 ปานบั้งไฟสิเข้าหลอดพุ้นแล้วเข้า คือสิบ่เข้า โอ้ย อย่ามันสู่ข้าหานเด้ บั้งไฟหลวงพ่อใหญ่หล่าแหม ลูกเอ้ย เป็นหยัง ตายมาคือเว้าคือเสียงกุดขี้แท้อีแม่ ลูกเอ้ย เออ โอ้ยเนาะ จะมันได้ โอ้ย โอ้ย อีแม่นั่น โอ้ย เออ อันนั้นสิให้ไปอัน โอ้ย คันบ่มีสิขายซ้างเนาะ อีแม่ใหญ่ อัน ลูกเอ้ย แม่ขอเว้าตรงๆ คันแม่กับพ่อตกลงปลงใจนี่ เนาะเฒ่าเนาะ เออ คันพ่อกับแม่ตกลงปลงใจนี่ เจ้าสิตั้งใจเรียนบ่ลูกเอ้ย สิทำให้พ่อแม่เหมิดไม้เหมิดมือซื่อๆ ติ เออ เว้าจั่งซี้นี่แม่ก็ตกลงตกใจปลงใจกันแล้ว ก็ลูกก็สิตั้งจิตตั้งใจเรียนแล้วล่ะแม่ เจ้าสิตั้งซื่อตั้งเที่ยงปานขวดน้ำปลาพุ้นบ่ ครับ อ่ะ คันเจ้าสิตั้งใจร่ำใจเรียนจริงๆ จังๆ นี่ อดลองเว้าให้พ่อให้แม่มาเบิ่งกันดู ว่าเจ้าเป็นจั่งใด เจ้าคิดจั่งใด คันไปร่ำไปเรียนแล้ว บ่แม่นเจ้าสิไปติดสาวซะติคำเอ้ย เงินคำกำแก้วบ่สิไปมอบเวรเฮ็ดให้ผู้สาวซั่นหมดซะติ โอ้ย จักแล้วแม่เอ้ย บางหันก็ฟังเบิ่งซะก่อนแล้ว เอา ลองเว้าให้แม่ฟังเบิ่งดูลูกเอ้ย อย่าว่าสมัยซุมื้อเนาะ อันผู้สาวสิไปหาผู้บ่าวว่าไปแต่ไปหาหมู่เด้ลูกเอ้ย เออ ผู้บ่าวบ่ได้ไปเล่นเฮียนผู้สาวปัจจุบันนี่ มีแต่ผู้สาวพาผู้บ่าวไปหาเที่ยว โอ้ย แม่อุก แม่อัง แม่ทัง แม่เท สมัยแม่บ่เป็นจั่งซี้ดอก สิได้เว้ากันเทื่อหนึ่งเทื่อเดียว โอ้ย เจ้าโคตรเจ้าเสี้ยน นอนแนมตาสืบลืบอยู่ คันบ่มีบุญมีทานแต่ละปาง จ้างก็บ่ได้เว้ากับผู้บ่าวลูกเอ้ย อีแม่เอ้ย ข้อยสิไปซื้อกางเกงให้ลูกเด้อคู่นั่นน่ะนะ เอาซะลูกเอ้ย อันเว้าให้แม่ให้พ่อฟัง เว้าให้แม่ใหญ่เพิ่นฟังเบิ่งกันดู กันดี มันสิเป็นจั่งใด ค่าหมากเขือ แม่สิขายหมากเขือ อันพวงหมากเขือพวง หมากเขือพวงมื้อแลงมันสิได้พอ อันเจ้าสิเว้าเองหรือสิให้ลูกเว้าเดี๋ยวเนี้ย ก็สิให้เว้าลูก เว้าลูก บ่ทันเว้าข้อยก็เว้าไปซั่นเด้ ลูกบ่เว้าข้อยก็เว้าซั่นตั๊วเนาะ เอาเว้าลูกเอ้ย เว้าแม่ฟังเบิ่งกันดู บัดนี้ คนบ่มีค่า ภาษาสวน แต่ว่าเป่ายามเมาสวนรถพอเหล้า บางครั้งรถพอภูมินะ ขออภัยปาตุโร อย่าว่าลูกทรพี ย้อนมันมีแนวสวน จึงหาทางบรรยาย เพื่อระบายดอกความแค้นนะ โอ้ย ยามเมื่อสวนอัดแน่น หาเที่ยมันลดแทน เสียดแบ่งปันหมู่แม่บาง ให้มันคมดอกขาสูนนะ ครอบครัวเอ๋ย ปวดมันบ่อน พออยากแล่นไปตนเหว ซ้ำเมาเป็นดอกคนเหลว ประพฤติในดอกทั้งชั่วนะ โอ้ย ว่าสิหัวปัดได้ให้ ว่าสิไปปัดได้อยู่ ว่าสิดูปัดได้ขาน นำพ่อบัดเมาหลวงนะ ยินเสียงฟ้าฮ้องปวง กำไฟอาคานี้ อุกสิเพพังหัก บัดพลาดหวังบ่สมหวังนะ การที่ความรู้สวง เขาเอิ้นคนมีขัน เป็นคนทันต่อเจ้าหลวง โศกสร้างบ่เข้าข้าง ได้มีสร้างขีดตะเวนนะ โอ้ย ตัดสินใจว่าสิเข็น ขอพ่อแม่ให้มันหักหนัก ก็ตามหัวไป สิบ่เจียมดอกลมลิ้นนะ ฟังเด้อดิน ฟังเด้อฟ้านะ ฟังเด้อดิน ฟังเด้อฟ้า สองกะตาพ่อกับแม่ อันที่ฟ้านั้นแม่เปรียบคือต้นแก่นไทย มารดาแก้วดอกแม่เฮียมนะ พ่อผู้เปี่ยมด้วยกายิ่ง เปรียบคือดังดินดอน ร้อนว่าเอาโลกามาสังสาบ่เทียมเท่าละ ถ้าหากทั้งสองเจ้าบ่ลงเอื้อเห็นชอบ ระวังปอบ 500 สิกินใส่ดอกบ่ยังนะ ทางที่ว่าสิยับยั้งให้ลูกอยู่ดอกเฮียนซาน ให้ทำการทำงาน อย่าสะไปดอกฟันพรนะ แม่นเลือกขวากระตำสร้าง อย่าหวังทางในควรสินำส่วนในสร้างอยู่ ยังบ่ยังกะสิรู้ไปหาเรียนดอกให้ได้ อย่ามาห้ามนะ กะสร้างตามนั้นดอกนั้นละ พ่อแม่เอ้ย น้อง พวกเจ้าบ่ต้องห้ามข้อยดอก แม่นเส้นห้ามท้องดังนี้ก็บ่ฟังดอก ว่าจังได๋แม่น ว่าจังได๋เฒ่า เจ้าสิว่าจังได๋ ข้อยมาอุกมาอังมาทังมาเทแท้ ลูกเอ้ย จะมาข่มได้โอกาส จะมาข่มมาขู่แม่คักแท้ ข่มเหงแม่น่ะลูกเอ้ย คันบ่ข่มก็คือบ่ตกลง บ่อยากให้ข่มน่ะ เป็นจังได๋เฒ่าเอ้ย ทองแดงเอ้ย เจ้าสิตั้งใจเรียนบ่ลูกหล่าเอ้ย อย่าใส่ล้อให้พ่อให้แม่หมดตีนหมดมือเด้อลูกหล่าเด้อ ว้าย บ่ทันไปมันก็รับปากบ่ได้หรือ แต่ไปเรียนข้างในไปอยู่สิมาถามเว้ย ว่าจังได๋ล่ะเฒ่าหั่นนี่ ว่าจังได๋ล่ะเจ้าหั่นน่ะ เอา ข้อยก็ตกลงอยู่นั่นล่ะบัดเนี่ย ตกลงแล้วว่าซั่นติ เออ ตกลงว่าให้ลูกเขาเรียนแล้วล่ะ เว้าพื้นข้อยนี่โอเคแล้วเด้อเฒ่า โอเค แม่น แม่นหยังล่ะโอเคหั่นนี่ แม่นหยังล่ะลูกโอเคน่ะ โอเคก็สิได้ว่าตกลงกันตั๊ว เออ โอเค ปานใดสิพากันตก เอ้า เจ้าจะลงบ่เฒ่า กันข้อยก็ตกแล้วจังซี่ เจ้าตกข้อยก็ลงเท่าแล้ว เออ ข้อยลงเจ้าก็ตก โอ้ย โอ้ย อันทองแดงเอ้ย ให้แม่หัวจักตาดซะลูกเอ้ย เออ เอา หัว เออ เอา เฒ่าอันนี้ แม่นหยัง สมมุติว่านะ ข้อยวาดอนาคตไว้ ฝันในอากาศไว้เฒ่าเอ้ย หลังคาลูกได้เป็นเจ้าขุนมูลนายเนาะเฒ่าเนาะ เออ เจ้าสิบ่ได้เป็นผู้เก่า เจ้าสิเป็นพ่อนาย ข้อยสิได้เป็นแม่นายเด้เฒ่าอันนี้ ข้อยบ่เป็นผู้เก่า เออ ข้อยสิเป็นผู้ใหม่ติ สิเป็นผู้ใหม่ สิได้เป็นอัน อันนายอ้าย หรือว่าคุณตาอ้าย เขาเอิ้น บ่เอิ้นพ่อใหญ่เด้ คันเป็นผู้มีลูกยศถาบรรดาศักดิ์ สิว่าคุณตาซั่นเด้ โอ้ย ข่อยย้านแต่มันคักกว่าเก่าพุ้นล่ะ เขาสิเอิ้นข่อยคุณยาย คุณยายผมแพง โอ้ย ขี้เห็นจังสิแม่น โอ้ย ได้ลูกไผ่ก็จะได้ลูกไผ่ โอ้ คู่ไผ่นาย โอ้ย ก็สิว่า แม่ย่า อันลูกไผ่ขอกราบ โอ้ย จังสิมีดีหลายซะเฒ่าเอ้ย เออ เฒ่า แม่นหยังบาดนี้ แม่นหยังอีก บาดนี้ ทองแดงเอ้ย ครับ แม่กับพ่อก็ตกลงปลงใจเรียบร้อย สิส่งเจ้าไปร่ำเรียนหนังสือลูกเอ้ย ถึงฤดูการศึกษานี่แม่สิส่งไปเรียนวิชาชีพ ปวช คือเว้าคือว่าลูกเอ้ย ตั้งใจสูตรตั้งใจเรียน อย่าให้พ่อให้แม่ผิดหวัง อย่าให้พี่น้องป้องปายบ้านเมืองเพิ่นซาเพิ่นลือ เด้อเฒ่าเด้อ ครับ มาครับ อ้อยครับ แอ แต่นี่มันบ่พอหยังเนี่ย มันไปแล้วเฒ่า ลูกเฮาไปเรียนแล้วติ บ่ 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 ยามใดมันสิไปฮะเนี่ย จักหน่อยเนี่ยเฒ่า จักหน่อยเนี่ย รถก็สิออกพอดี ข้อยสิเข้าเอาจังหวัดนำลูกซั่นเด้เดี๋ยวนี้ เออ โอ้ย หม่องนี้เลย แม่ใหญ่ขายโสมบ่เสียนก็สิพอ พอดีซื้อมอเตอร์ไซค์ก็ได้ เออ ลูกเอ้ย แม่สิพาเจ้าไปร่ำไปเรียน เขียนอ่าน ตั้งใจสูตร ตั้งใจเรียน อย่าให้พ่อให้แม่ผิดหวัง พ่อแม่มีลูกผู้หนึ่ง มีผู้เดียว คำเอ้ย ลูกหล้าก็แม่นเจ้า ลูกกกก็แม่นเจ้า ลูกชายโทนชายเดียวก็แม่นเจ้า คำแพงก้อนของแม่ผู้เดียวนี่ล่ะ เนาะเฒ่าเนาะ เออ เออ คุณโยมเอ้ย เป็นจั่งใด ศิษย์บ่ย้านครู หนูบ่ย้านแมว คุณโยม ฟังไปหากสิพ้อ บทบ่อนมันจัง คุณโยม เมื่อสองสามีภรรยาได้ตกลงปลงใจให้ลูกชายไปเรียนต่อสมดังตั้งใจแล้ว อีกต่อมาไม่นาน 2-3 เดือนผ่านเลยไป ดูสดใสผู้พ่อแม่ ตอนจะแย่ก็ปีหนึ่งผ่านไป โยมแม่หมอ เพราะว่าพ่อแม่บ่มีเงินซั่นเด้ เงินทองเงินคำกำแก้วสิได้แต่ละบาทแต่ละเบี้ย เที่ยวแล่นเข้าแต่ป่าผักเหย้า อีแม่เฮ็ดแต่จังตายยังได้แต่ละบาท บัดลูกนั่นนะ บ่คิดเห็นค่าเงินอีแม่ จดหมายมาหาข่อยนี่เรียนปีหนึ่งเด้ สมมุติอีแม่มันย้อนวัยเนาะ อันเพราะว่าเทศแหล่เทศเสียง สิไปคอยให้ฮอดครบปีเนี่ย โอ้ย มันโดนโพดซั่นเด้ ก็เลยสมมุติสมัญญาอีแม่ ตอนนี้สมมุติว่า แม่ใหญ่ผมแพงกับพ่อตาอ้าย ส่งลูกไปเรียนหนังสือ ปวช โยมแม่สุด เออ ได้ปีหนึ่งผ่านไป ก็พอหันใจโล่งอยู่อีแม่ ปีที่สองซะแล้ว โอ้ย โอ้ย อีหยังก็ขอขอดหมด บ่เคยเป็นหนี้ก็เป็นหนี้อีแม่ หนี้บัญชีคนจนก็บ่ทันเอิ้นมาจักเทื่อซั่นนี่ ว่าสิไปเสนอหน้านำเพิ่นว่า ผู้ข้าเป็นหนี้จังซี่เนาะ หนี้นอกระบบ หนี้ในระบบจังซั่นจังซี่ ก็บ่ทันมีซั่นเด้ จดหมายบ่ทันมาฮอดฎีกานั่นน่ะ โอ้ย บัดนี้สิเว้ากับเฒ่าอ้าย เบิ่งก็ดอกมื้อเช้าอีแม่ เขาอีหวึงซั่นนี่มานั่นน่ะ อันแม่ใหญ่แพง มานะว่า อันเหอจ้าซั่นดอก อีนางซั่นดอก แม่อันหัดจ้าจะได้เป็นแม่นายซั่นดอก จ้า อันแม่ใหญ่เอ้ย พะนะเจ้าได้ยินข่าวลูกเจ้าบ่ พะนะว่า เอ้า อันบักกิจกำชัยมันเป็นไดเนาะ ซื่อแท้อีแม่ ทองแดงบักกิจกำชัย พะนะว่า เป็นจั่งใดล่ะนางเอ้ย อันเดี๋ยวนี้ลูกเจ้านี่ โอ้ย บ่ไปนำซองนำห้องดอกอีแม่ นำที่นำทางดอก พะนะว่า มันคือว่าจังซั่น พะนะว่า อันลูกแม่บ่เป็นควายสิเข้าไปนำห้องจั่งใดซั่นดอก บ่แม่นจังซั่นอีแม่ คำอุปมาประไมยซั่นดอก เจ้าเป็นไหนแม่ใหญ่ มีจดหมาย พะนะว่าอีแม่ ได้โอกาสแล้วสิให้เฒ่าบึ้ สิให้อันเฒ่าอ้ายอ่านจดหมายให้ข้อยฟังเหมือนกันดอก มันสิว่าจั่งใด เฒ่า แม่นหยัง เฒ่าเอ้ย เอิ้นเฮ็ดหยัง คันข้อยบ่มีธุระข้อยบ่เอิ้นกับเจ้าเป็นเด็ดขาด โอ้ติ แม่น บ่มีบ่เอิ้นติ เออ บ่ เฒ่า แม่นหยังอีก เฒ่าอ้าย ฟังน้องแพงเว้าเด้อพี่อ้ายเด้อ ฟังอีหยัง เว้าอีหยัง เว้ามาเบิ่ง เว้าอีหยัง โอ้ย เฒ่า เขาอีหวึง เขามาส่งจดหมายมื้อเช้านี่ล่ะ มันมาจากจังหวัด พะนะแม่ใหญ่ พะนะว่า อันจดหมายอ้ายทองแดง อันนี้แม่ใหญ่ลาวฝากมา ลาวว่าเร่งที่สุดด่วนมาก พะนะ ด่วนจริงๆ พะนะ ด่วนจริงๆ ด่วนเดี๋ยวนี้ เดี๋ยวนี้เลย อ่านปั๊บ เฮ็ดปั๊บ พะนะว่า มาแล้วจดหมายน่ะ เออ จดหมายไผฮะนี่ จดหมายลูกไส้โทนเจ้านั่นแหล้ว เอามาให้เจ้าอ่านติ โอ้ย ข้อยสิอ่านเบิ่งจักหน่อยเถาะเฒ่า ข้อยอ่านเบิ่งเจ้าสิให้อ่านเจ้าเอิ้น ข้อยอ่านวรรคหนึ่ง เจ้าอ่านวรรคสองเด้อเฒ่าเด้อ เออ ว่าจังซี่ พะนะว่า อ่านจดหมายก่อน อันแม่ใหญ่สุด จากบ้านเลขที่ ในตำบลในเมืองพะนะเฒ่า อันนี้ บ้านเลขที่ซ่างมัน เอาเลขที่ถิ่มไปซะเฒ่า มันโลนเตี้ยเสียหายก็ซ่างมันเถาะ หม่องหนึ่งในใจความหม่องข้อยสิอุกอั่งทั่งเท แม่ใหญ่หมอเอ้ย แม่ใหญ่หมอบ่สางเอ้ย ข้อยจะเว้าสู่ฟังเด้อ โอ้ย กราบเท้าพ่อแม่จากทองแดง นามสกุลขันแข็ง พะนะว่า โอ้ย นอนๆ เฒ่าอ้ายเอ้ย เห็นแต่เลข 5 เห็นแต่เลข 0 สามตัวกระจ๋าอยู่เฒ่าอันนี้ 0 สามตัว เออ 0 ทางหลังเด้นี่ บ่แม่น 0 ทางหน้าเด้นี่ อันมันมี 5 ขึ้นก่อนเฒ่าเอ้ย ข้อยสมาขาลอยขาเปียแท้เฒ่า ข้อยอ่านบ่ได้ดอกเฒ่า จดหมายน่ะ อ่านซะเฒ่าเอ้ย 0 สามตัว 5 อยู่หน้า 5 อยู่หน้า 0 อ่านบ่ออกเลย บ่ออก บ่แม่น 5000 ซื่อๆ ติ มันสิรวมกันเข้าสิว่าจั่งใด 5000 เฒ่าอันนี้ เออ มาให้ข้อยอ่านมันก็ได้เนาะ เออ อ่านจดหมายนะเฒ่าเอ้ย เอา เจ้าคือว่าจดหมาคั่น เอ้า มันตัวมอมันบ่ถงเขียนเหมิดซะเด้ว่า โอ้ย บักลูกชายมันบ่ใส่ยอยักษ์แข้วใหญ่ดอกว่าติ แม่นแล้วแหละ ปวช มันเขียนจั่งซั้นว่าจดหมาพะนะ ข้อยก็อ่านว่าจดหมามันนั่นแหละ ว่าจดหมายที่เฒ่ายอยักษ์ โอ้ย ซะเด้ มันก็เปิกคือแม่มันน่ะ ลูกชายก็ได้ อันเนี้ยควายข้อยฟังในเฒ่าอันนี้ เอา ฟังเด้อ ข้อยสิอ่าน เอา อันเนี้ยควาย โอ้ เอาเนี่ยควายข้อยฟังในเฒ่า บัดนี้ ในตอนนี้ขอเชิญชวนทุกท่านฟังเนื้อตอนของจดหมายที่รถไถไทยว่าอังอุลาได้ลงโอนนะ 0 สามตัวกับเลข 5 เป็นหลักพันดูเด่น ลูกมีความจำเป็นต้องลงเรียนเร่งเคี่ยวให้ผมนั้นกระทรวงนั้น รวมทั้งค่าเช่าบ้านหนังสืออ่านสมุดเขียน เดือนนี้ไฟกะเสียเพียงน้ำประปากะไหลลอย รวมทั้งหมดเพียงน้อย 5,000 เต็มเปี่ยม ขอให้พ่อแม่เตรียมส่งไปให้ลูกน้อยนั้นสาย 8 วัน ถ้าเกินกว่านั้นทางบ้านเจ้าเสียวผิด ติดตารางติดคุกกะยันว่าตัวเว้าเบี้ยวนะ แม่เอ้ย พ่อค่าน้ำไฟเขาบ่เกี่ยวตันเลย ถ้าบ่จ่ายทางโรงเรียนโปรดว่าเกินระเบียบหลาย ถ้าบ่ถืกบ่ต้อง ถ้าบ่ถืกบ่ต้องมันจำนายสิถิ่ม หน้าบ่ให้เรียนนะ โอ้ย ปานนั้นล่ะ โรงเรียนนี่ก็ได้ สุดท้ายนี้ลูกขอเอื้อนอวยพรพ่อกับมารดา จงสุขะเจริญดี อย่าสามีไปต้อง ลูกเสียของคอยตา เงิน 5,000 พ่อแม่ส่ง หวังว่าคงสิรีบร้อน หวังว่าคงสิรีบร้อน ฟ้าวหาให้แก่ลูกชายนะ ลงลายเซ็นชื่อท้ายวัดมนมนวัดทองแดง นามสกุลขันแข็ง เมื่อยเด้เต้าแพงเอ้ย อยู่ใส่ไว้เงินเจ้าตั้ง 5,000 บอกข้อยแน่ โอ้ย สิกะหยังละเงา แม่จังสิได้ส่ำนั้น โลดลองเว้าเบิ่งก่อนนะ รับรองข้อยต้องเป็นบ้า เดินย่างตามถนนก็ว่าจนปัญญา แม่นบ่มีความเว้า บ่กินว่ามันดอกเขา กลืนบ่ลงอันจะลอง แม่นจะฟังเนี่ยบ่สร้างมาเม็ดอิงติง พอปานบ่นะ ว่าบ่สร้าง เท่าเพียง ได้ยินบ่เท่าเพียง น้อง เป็นจังได๋ล่ะบัดนี้ จะฟังจดหมายแล้ว แค้นคังอือลือ เพราะมันปลาหนองผือ โพดบ่มีตัวดอนบ่ ตัวบ่อนบ่เจ้าว่านั่นนะ โอ้ย บ่ว่าแต่แค้นแต่คัง ปานกินหมากเข่งแค้น ปานแม่หมอแค้นหมากเข่งพุ้นละเฒ่าเอ้ย โอ้ย บ่ว่าแต่เจ้า ข้อยคือกันล่ะ ข้อยเห็นจดหมายข้อยก็ตื้นตันตันตื้น อ่านผิดอ่านถูก เว้าผิดเว้าถูกละเฒ่าเอ้ย โอ้ย ควายตู้ก็ขายแล้ว นาท่งดอนตะปูผู้ข้าก็จำไปจำนำพ่อใหญ่เสาแม่ใหญ่หนูป่าหมากทันแล้วอีแม่ โอ้ย ข้อยย้านได้ขายเจ้าให้แม่ใหญ่หมออยู่เด้อเฒ่าเอ้ย จั่งว่าน่ะ ข้อยย้านข้อยได้ขายเจ้าของกับเจ้าอยู่ โอ้ย สิมีผู้ซื้อบ่น้อ บ่น้อ คันบ่มีผู้ซื้อ เฮาก็ซื้อเองล่ะเนาะเฒ่าเนาะ เออ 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 ขายเจ้าของเอง ซื้อเจ้าของเองมันนี่ล่ะเนาะ เออ โอ้ย ข้อยสมาอุกและอังและทังเทแท้น้อ ลูกเอ้ยน้อ ลูก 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 และลูก เจ้าอุกอังคักปานใดฮะนี่ ข้อยอังปานฝาย อังปานน้ำอังฝายสิขาดพุ้นละเฒ่า ปานพ่อใหญ่เสาน้ำฝายสิขาด อังหลายอย่างมัน เห็นบ่นะ ฝายพ่อใหญ่หนาขาดนั่นน่ะ เออ อังหลายก็เว้าบ่เบิ่ง อังหลายปานใดอะ ฟังเด้อเฒ่า ข้อยอังปานใด อังคือน้ำฝายสิขาด น้ำมันฝายสิย้วยบ่ ส่ำฝายพ่อใหญ่หนาขาดซุปีซุปี ปีนี้บ่ทันขาดอยู่เฒ่า ปีซุปีขาด ว่าซั่นอยู่ทั้งพุ้นทั้งห้วยพุ้นซั่นเด้ มันก็ว่าบ่ซ่างดอก ลมมาอยู่ ว่าอาจสิมีก็ได้ แม่นลมมาเหรอ ลมซาเนาะ เพิ่นว่าสายลมซา เสียงลมวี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 นี่มันย้านแต่ซาคนซั่นเด้เฒ่าอันนี้ โอ้ย ข้อยว่ามันลมมาทางนี้ ว่ามันจ้างก็บ่เบิดดอกฝนนั่นน่ะ มันแม่นบ่ เพิ่นว่าลมวอนๆ นี่ เพิ่นว่าลมซาลมลือ มาทางบ้านโคกสีเฒ่าตัวนี้แหม คันแท้เจ้าปั้นดีไป เอา ก็เป็นผู้หญิงสิมาปั้นคันแท้จั่งใดเนาะ เอา ปั้นบ่เป็นติ ให้เจ้าโตอืบคันแท้ผู้ชายแม่เนาะ เวียกข้อยก็เกียร์ม่อน เฮ็ดอยู่ยังอยู่ยังกิน เอา เวียก ปั้นบ่เป็น เอารถไถคือบ้านป้าจิกบ่เป็นติ รถไถนี่แหละก็ย้อนรถไถลูกเจ้านี่แหละ มันรถแมคโครบ่ตัวนี้ เจ้าก็บ่จักว่าลูกชายเจ้านั่นน่ะ ติ เออ แมคโครพุ้นแล้ว เจ้าว่าจั่งใดเฒ่าเอ้ย นอนๆๆๆ ข้อยหมดความว่าละว่าซะเจ้าบัดนี้ มันนี่ อัศจรรย์ใจโอ มักแตงโมโพดแปลกต่างเฒ่าอ้ายเอ้ย บางหน่วยยาว บางหน่วยป้อม หน่วยก้อมมนป้อม ยังเลขศูนย์ดอกพ่อใหญ่เคนเอ้ย อัศจรรย์ข้าวปุ้นบ้านเฮาเฮ็ดได้เลียมือ คนเฮาถือเป็นของเก๊กว่าขนมจีนจ้อย อัศจรรย์เด้อคำป้อย หากินตับหากินไต คนป้อยได้แซ่บนี้ กินแต่แนวดีๆ หากินขี้เลยบ่ป้อย ให้มันมอย แม่ใหญ่สูงเอ้ยน้อง โอ้ย อัศจรรย์คันคำกล่าวไว้ ของหมู่มวลมนุษย์ดอกแม่เอ้ย นายพากันสมมุติขี้อ่อนงัวว่าเป็นเพียง จนได้เลียมือจำ จำกินลิ้นอร่อยดอกแม่เอ้ย โพดแต่ดอกแซ่ก้อย คันได้จำขี้อ่อนงัว ขี้อ่อนควาย โอ้ย อัศจรรย์แนวนี้ ฉันบ่งึดปานใดดอกแม่เอ้ย โอ้ย งึดแต่คนเป็นหนี้ ธ.ก.ส. พ.ก.ส. บัดยืมน้อว่าว่าน้อย บัดตอนใช้บัดว่าหลายนะ โอ้ย คันบ่ยืมก็บ่ได้ เป็นหนี้ใหญ่อัศจรรย์ดอกแม่เอ้ย แม่ใหญ่น้อย บ้านโคกเสียเฒ่า บ้านม่วงน้อยหนึ่งน้อยสอง เอ้ย โอ้ย จั่งแม่นงึดอัศจรรย์ดอกแม่เอ้ย อันเงินพันสมัยนี้กลายเป็นเงินบาทดอกแม่เอ้ย ไปตลาดแต่ละครั้ง กำเงินไว้ โอ้ น้องเอ้ย น้อง เป็นหยังว่ากำเงินไว้โอละน้ออีแม่ เงินพันหนึ่ง เงินบาทหนึ่ง โอ้ย เงินบาทส่ำเงินร้อย อีแม่เอ้ย เงินพันปานเงินร้อย เจ้าคิดเบิ่งแหน่ ซี้นพูดร้อยถิ่มใส่กันนี่ก็บ่ฮอด โอ๊ย ข่อยว่าบ่ได้พอถ้วยดอก อีแม่ปัจจุบันนี่ คันบ่มีแนวมาแก้มมาแกมเนี่ย อุกเด้อเฒ่าเอ้ย ฟังอุกต่อเด้อเฒ่าเด้อ บัดเนี่ย บัดนี้นะ โศกงกเอ้ย เปิ้นว่ามาอึดยากนะ บ่ติงขาได้ยืนเจ้า เฒ่าอ้ายเอ้ย วาสนาอีตู้บักตู้เฒ่า โอ้ย แม่นเอาไฟจูดก้นนะ บ่ติงได้แต่หางดอกเฒ่าเอ้ยนะ โอ้ย บ่แม่นแบกตั้งแต่ขอนนะ บ่แม่นหางตั้งแต่ไม้หินปัดเหล่า เทินเต็งดอกแม่เอ้ย เบ่งจนดังอึด อึด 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 โอ้ย ได้นั่งเอาลงงอนนะ นี่ละเนาะเขาเอิ้นว่าจอมอเพชฌฆาต กระดาษแผ่นน้อยๆ กลายเป็นง่าวหอกแหลมนะ โอ้ย ซ้ำถือไพ่ 13 แต้ม ได้ลงเหล้าเข้ามาตายดอกแม่เอ้ย ลูกชายเอ้ย ลูกชาย มาขายเอาปานนี้นะ โอ้ย เป็นโรงสีหรือโรงไม้ เป็นรถไถหรือโจรป่า เป็นลาวแหลมหอกง่าว แทงจ้ำอยู่บ่เซานะ โอ้ย ซ้ำพ่อเฒ่าอันนั้นเว้า เจ้าหนี้ใหญ่อาญาสิทธิ์ ดอกแม่เอ้ย ผิดกำหนดมีแต่ตาย นายเอ้ย สะออนโลน แนวพ่อแม่บ่เห็นสน ว่าจั่งใดกะไคแน่ โอ้ย บ่ฮู้นำแน่นอน ว่าข้านั้นข้านี้เป็นเพียงปีกระดาษเขียน ว่าแล้วเผยเอ่ยเอื้อ จาต่อคู่ผู้หามนั่งเฒ่าอ้ายเอ้ย ยังเลี้ยงน้องตกหยาดน้ำตา โอลาเอา ว่าพ่อเฒ่าเอ้ย โอ้ ว่าข้อยนี่เมา พ่อปั้นกินก้อยเบื่อ เหลียวขึ้นเหนือพบแต่ฟ้า เหลียวลงใต้พ้อแต่ดิน โอ้ย เทื่อนี้ล่ะเฮาสิสิ้น ถึงกายห่างลงขัน ดอกเฒ่าเอ้ย เงิน 5,000 อยู่ทางใดบ่ไล่เอา ได้คือแยมนะ คันสานได้คือแห ก็ยังพอไคบาง สิสานเอาทุกเช้าค่ำ โอ้ย อันเงินคำเป็นดังน้ำ ตักได้แน่กะไค โอ้ย ปลูกได้คือต้นไม้ออกใบ 20 20 ดอกแม่น้อยบ้านโคกเสียเฒ่าเอ้ย กะพ่อสาวพ่อดันความเพียรหดน้ำนะ ตั้งแต่พราหมณ์มโนเฒ่า ขอเอาได้จนปากคอย ยังได้เพียง 400 โอ้ย ทางเพื่อนปาดเหล้าโกงเดโล เฮ้ย น้อ โอ้ย ข้อยนี่คิดตั้งห้อยสูง เหลียวเห็นทงกลายเป็นดอนดอกพ่อใหญ่เสาแม่ใหญ่หนู เอ้ย เหลียวเห็นหมอนกลายเป็นเสื่อ เสื่อลายไม้ เมือกหมอกย้อยเป็นหินก้อน เหลียวเห็นเรือนกลายเป็นดง แนวบันข้อหอย ดอกเฒ่าเอ้ย เหลียวเห็นฟอยปาดเฮือนเป็นค้อนตีมาวอน เห็นกระท้อยามุมเป็นหิน เอ้ย ศิลาแท่ง เหลียวเห็นอู่แอ่งน้ำเสมือนยักษ์ฮ้ายสิหมายยำคาบคอ พ่อเฒ่าเอ้ย โอ้ย แม่นเจ้านั่งอยู่ไสน้องนะ ข้อยคือบ่เหลียวเห็นดอกเฒ่าเอ้ย แม่นเหลียวไปเหลียวมานั่งเห็นบ่เห็นจ้อยนะ ว่าแล้วยังย้อย ชนละทาย่อยหยาดดอกแม่เอ้ย บ่สามารถสิกั้นความโศกไว้ไหลทอนอังใน ว่าสิกั้นไว้บ่ได้ น้ำตาหลั่งรินตก มือตีอกตีสวง เอ้ย ว่างอเงินสิยืมใส่แล้วละเงินเอ้ยน้อง จั่งสิพอหาได้ 5,000 เอ้ย ขอให้ลูกได้เรียนต่อ คิดขึ้นมา พออยากของัดไม้ตายถิ่ม ว่าจุมโจมเงินเอ้ย น้อ กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ